How tall are you? 194, I believe. So your height is normal in Netherlands, or your height? I'm still above average. Yeah, I'm still quite above average. Really, average. How tall are you? I'm 185. 185. Yeah. Is average is normal? Yeah, normal is around 180. I'm 190, but here is I think it's normal. Yeah, it's normal. Yeah, it's normal. 194. 194. Wow. 78. My age. Your age 78. Yeah. Ah, really. 안녕하세요. 상하입니다. 여기는 영국 런던의 게트윅 공항입니다. 오늘은 제가 영국에 오면은 꼭 한번 가보고 싶었던 나라인 네덜란드에 갈 겁니다. 네덜란드를 왜 가고 싶냐면 제가 어렸을 때 그런 뉴스를 본 적이 있어요. 평균 신장 184인 거인의 나라가 있다. 저희 아버지 키가 180, 어머니가 163, 제가 고1 때 키가 185였고 지금은 이렇게 190까지 커버렸는데 키가 크면은 다들 좋다고는 하는데 생활할 때는 생각보다 불편한 게 많거든요. 예를 들면 어디 문 같은 데 지날 때 항상 머리 부딪힐까 봐 신경 써야 되고, 화장실에서 양치하거나 세수하면은 허리를 반쯤 접어야 되는 건 기본이고, 비행기나 버스 타면 좌석이 넓어도 항상 무릎이 닿여서 불편하고, 어디 관광지에 가서 사진 찍으라고 캐릭터 구조물 설치된 거는 아예 얼굴이 보이지도 않더라고요. 이렇게 알게 모르게 불편한 게 꽤 많은데, 과연 네덜란드는 키 큰 사람들을 위한 생활 복지가 어떻게 되어 있는지, 그리고 도대체 뭘 먹고 자라길래 그렇게 키가 큰 건지 한번 가보고 싶더라고요. 네덜란드 암스테르담 공항에 도착했습니다. 어제 밤이 다 됐는데 이미그레이션 줄이 진짜 길어서 거의 1시간에서 1시간 반 정도 기다린 것 같아요. 일단 여기 암스테르담에서 가장 싼 호스텔로 예약을 했거든요. 호스텔 1박에 8만원입니다. What is your name? 상혁 리. Six, I think six. 자, 이제 날이 밝았고 중앙광장으로 가고 있는데 벌써부터 키 큰 사람들이 꽤 보여요. 이제 집에서 나온 지 한 5분 정도 됐거든요. 와, 이분도 키 진짜 크다. 아, 여기 앞에 오는 이 친구도 진짜 키 크고, 딱 봐도 관광객들 사이에서 누가 현지인인지 딱 구분 가죠. 여러분, 남자 평균 신장은 184, 여자 평균 신장은 또 169라고 하더라고요. 어떤 분들은 할머니 할아버지가 190이 넘으시는 분들도 많더라. 여기도 아, 여기 여자분도 키 진짜 크다. 와, 할아버지 키 진짜 크시다. Excuse me, nice to meet you. I'm from South Korea. I'm searching why Dutch people are so tall. Where are you from? I'm from the Netherlands. Netherlands. Yeah. So can I ask you something? How tall are you? 194, I believe. 94. Your mom or dad, how tall are you? A few centimeters shorter than I am. Oh, your brother or some, your My sister? My brother is about 1 centimeter taller than I am. Really? Yeah, even so 195, something, yeah, like something this. Like that. I'm 190. But in Korea, I'm very tall. Yeah, yeah. But here, I'm not tall. Before, Asians are generally quite short, aren't they? Yeah. Do you think why are Dutch people so tall? I think we just got lucky with genetics. Lucky. Yeah, okay. We had some tall people, and they had children, and then those children had children, and they kept getting taller and taller and taller, and then now. So your height is normal in Netherlands, or I'm still above average. Yeah, I'm still quite above average. Really, average. Very interesting. Thank you. No problem. Of course. Thank you. Where are you heading? I'm waiting on my brother actually. Ah, okay. Yeah, he should be. 진짜 크다, 근데. Ah, hello. How are you? Nice to meet you. Hiya. May I ask you how tall are you? I'm 195. 195. Wow, you must be very tall. Can I stand here? Of course. Together. Wow, 94. 95, right? Yeah, oh, it's very tall. Thank you. No problem. 와, 키가 진짜 크다. 옆에 양옆에 서 있으니까 제가 난쟁이가 되네요. 그래도 나름 한국에서는 크다고 자부하고 살아왔는데, 와, 여기서는 진짜 명함도 못 내밀겠다. 제가 살면서 키가 커서 가장 불편했던 것 중에 하나가 옷이었거든요. 지금이야 이렇게 루즈핏으로 길게 길게 잘 나오는데, 제 학창 시절에는 딱 타이트하게 통도 줄여입고 기장도 딱 맞춰서, 허리 사이즈에 맞춰서 나오는 게 유행이었어요. 그래서 항상 바지를 사러 가면은 제 허리 사이즈는 32인데 36에서 38 정도를 사서 그거를 세탁소에 다시 가져가서 수선을 해서 입어야 됐거든요. 근데 그 수선비가 허리 줄이고 통 줄이고 하다 보면은 거의 바지 가격만큼 나왔어요. 어쩔 때는 바지 가격보다 더 나오고. 여기는 프라이마크라고 옷가게인데 여기서 한번 생활 환경을 좀 볼게요. 아니, 여자옷, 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 여자옷.
남자 옷. 지하로 내려가야겠네. 여기가 그나마 현지인들이 많이 오는 옷가게인데 옷 사이즈를 한번 볼게요. 이런 패딩 같은 거. 오, 시작부터 3X라지. 이런 거 한번 입어봐야겠다. 제가 팔이 진짜 긴 편이거든요. 이렇게. 크긴 크다. 제가 웬만하면 옷을 입어도 이렇게 팔이 안으로 들어가지 않는데 크게 나오긴 크게 나오네요. 아, 이런 잠바 같은 경우에도 보면은 기본 X라지부터 시작하네요. 2X라지, 3X라지. 기장도 상당히 길어요. 이런 식으로. 거의 한 여기까지 내려오는데 허벅지 무릎 위까지 내려오거든요, 기장이. 이런 건 이제 한 2m 되시는 분들이 입으시겠네요. Hi. Yeah. Yes. May I ask you something? Oh, kom in. Ja, zie je. Hij gaat al eens vragen. Are you Dutch people? Yeah. Actually, I came here to research why Dutch people are tall. How tall are you? I'm 185. 185? Yeah. Is average is normal? Yeah, normal no. is around 180. So, how tall are you? Yeah, no, I'm not going to talk about that. I'm 165. Yeah. And I'm very small. And you're a bit small. Yeah, I'm a bit small. Actually, in Korea, you are very normal. Am I normal in Korea? Yes. Then I have no, to go you're, to... You're high. I'm a high. Because in Korea, it's like woman is 163, it's normal. Well, then I'll go to Korea. Yeah. You need to go to Korea. I'm 190, but here is... I think it's normal. Yeah, it's normal. Yeah, it's normal. The quality is very big. Yeah. Okay, thank you. Thank you. Bye bye. 이쪽에는 신발도 파는데, 와, 신발도 사이즈가 진짜 크다. 거의 한 290, 300 되는 것 같아요. 저는 제 키에 비해 발 사이즈가 그렇게 큰 편이 아니거든요. 제가 280 신는데 여기는 생각해보면 손발이 크고 키가 크다 보니까 저렇게 신발 사이즈도 크게 나오는 것 같습니다. 바지 사이즈 같은 경우에도 2X라지 이런 거. 와, 진짜 길다. 와, 바지 기장 진짜 길게 나온다, 그죠? 한국의 빅사이즈 쇼핑몰 이런 곳에 온 느낌일 것 같아요. 그냥 일반 쇼핑몰인데도. 지금은 여기는 워털루 플레인 마켓이라고 네덜란드에서 가장 오래된 빈티지 벼룩시장이라고 하거든요. 아, 하나에 5유로인가 봐요. 여기 있는 거 아무거나. It's all 5 euro? Yeah, all 5 euro. Ah, really? Where from? I'm from South Korea. How tall are you? 194. 194. Wow. My weight now 105, 78. My age. Your age 78? Yeah. Ah, really? Yeah, but your mom and dad are so tall? Yeah, yeah. My father was also a big guy, same as I. My mother was a little bit... My daughter is like this, and my son is like that. It's also like so 85 yeah, or 90. Yeah, yeah. But you think why Dutch people are tall? I think good food. And, good food? Yeah, during the winter. And, during the winter. Hard work. The milk, some vegetables. Yeah, yeah. Okay. And here I buy this one. You see, this one. 5 euros. No, no, 10 euros. 10 euros. Wow. Beautiful jeans. 10 but euros. It looks very nice. Did you insert the... Yeah, do it yours. Myself, yeah. Okay. Yeah, my wallet is short. Ah, because of the thief. Yeah. The safe. 현지인분들도 이렇게 체인을 달고 다니시는구나. 이런 데가 진짜 괜찮네. 벼룩시장 느낌. Have a nice day. Thank you. Have a nice day. Enjoy. Thank you. We have a slogan in Amsterdam. Life is shit. That's why we smoke it. Okay. Thank you. Yeah. 아니, 여기 네덜란드 사람들 되게 거칠다고 들었거든요. 네, 제가 지금 만나서 얘기하는 사람들 다 너무 친절해요. 역시 사람은 직접 와봐야 돼. 물론 일반화하면 안 되기는 하는데 친절하긴 친절하네요, 사람들. 여기는 옛날에 열쇠공의 집이었대요. 근데 지금은 이렇게 펍으로 운영 중인데 배가 왔다 갔다 할 때 이 문을 열어주는 사람이 필요했는데 그 사람의 집이었다고 하네요. 간단하게 맥주 한 잔이랑 여기 괜찮은데? 분위기 봐. 아, 말을 많이 했더니 갈증이 나네. 확실히 키 큰 사람 많다 많다 했는데 아, 진짜 많네요. 아, 여러분, 제가 지금 화장실 갔다 와서 진짜 깜짝 놀랐는데 화장실이 어떻게 보면 우리가 살면서 생활적으로 중요한 곳이잖아요. 그래서 어떻게 되어 있는지 굉장히 궁금했는데 소변기가 굉장히 높아요. 제가 한국에서는 소변기 낮은 곳은 진짜 아예 이렇게 멀리 떨어져서 싸야 될 정도로 잘 안 맞춰져 있거든요. 근데 여기는 허리 높이에 이렇게 맞춰서 소변기가 되어 있더라고요.
그리고 두 번째로는 세면대 높이가 굉장히 높아요. 제가 일반적으로는 허리를 이렇게 반쯤 숙이고 세수를 항상 했었는데 여기는 손 씻을 때 불편하지도 않고 그리고 이 거울이 굉장히 높게 설치되어 있더라고요. 간혹 가다가는 이제 거울이 안 보여가지고 항상 다리를 벌리거나 허리를 숙여서 거울을 보고 했었는데 거울 높이도 딱 제 키에 맞춰져 있는 것 같고 여자분들은 거울이 너무 높아서 네덜란드에 여행 오고 하시면은 키가 한 160 초반이나 150대 되시는 분들은 눈밖에 안 보인다고 하더라고요. 제가 키 큰 사람들 만날 때마다 키가 커서 불편한 게 없냐 생활에 다들 불편한 게 없다고 해서 나는 한국에서 뭐가 불편했지 다시 한번 복기를 해보니까 저는 대중교통이나 이렇게 문 같은 데를 왔다 갔다 할 때 머리를 벌릴까 봐 항상 이렇게 고개를 숙이면서 지나가는 버릇이 있거든요. 그래서 말 나온 김에 지하철을 한번 타러 가보겠습니다. 이 지하철역에 도착했는데 여기도 타려면 그냥 카드를 찍고 타면 될 것 같아요. 오 열렸어. 일단 중요한 거는 목적지가 따로 없습니다. 그냥 여러분한테 보여주기 위해서 타는 거라서 저도 일단 아무거나 타서 한 정거장 한번 이동해 볼게요. 제가 한국이나 영국에서 지하철을 탈 때 불편했던 점을 한 가지 말씀드리면 그냥 이렇게 일자로 들어가면은 머리가 여기 닿거든요. 그래서 이렇게 여기 위에를 항상 이렇게 잡고 이렇게 탑니다. 근데 여기는 과연 어떻게 되어 있을지 한번 타보도록 할게요. 와 지하철 높이부터가 다르다. 와 기본적으로 높이가 제 키가 지금 여기인데 여기서 보면은 요 정도는 남습니다. 이 위에 이런 식으로 와 진짜 높다. 이게 높이가 제가 지금 키가 여기인데 한 요 정도는 남아요. 제가 이렇게 문 쪽에 이렇게 서 있잖아요. 런던 같은 경우에는 지하철이 이 머리가 이렇게 절반 이렇게 접히거든요. 손잡이가 굉장히 높습니다. 우리나라는 핸들형으로 이렇게 길게 있는 거 하나 짧게 있는 거 하나 이렇게 있잖아요. 그래서 한 요정도면 잡을 수 있는데 여기는 기본적으로 핸들이 이렇게 높게 있어서 키 한 167, 8 정도 되는 여자분들은 이 손잡이가 거의 닿지 않는다고 하더라고요. 이런 벽면에 기대 있으셔야 될 것 같습니다. 자 이제 한 정거장 왔으니까 또 내려볼게요. 진짜 여러분들께 보여주기 위해서 탄 겁니다. 한 정거장 어느새 왔어요. 생활적인 복지? 이런 부분이 굉장히 잘 되어 있는 것 같아요. 저분도 봐 키 진짜 커. 그러니까 기본적으로 190은 넘으시는 것 같아요. 그리고 진짜 한국에서 저처럼 좀 크신 분들은 한 2m, 2m 10, 20 정도 되시는 분들도 많다고 하더라고요. 또 갈 데가 없나 알아보다가 왔는데 여기는 너비 2m에 깊이 5m, 유럽에서 가장 작은 집이라고 합니다. 여기 한번 들어가 볼게요. Hello. Can I have some tea? Yes. Oh no, you can buy tea, but uh-huh. not, I can't make it for you. Ah, okay. It's not taken. Smallest house, yes. Now I'm by myself. Normally you can have a look upstairs. Actually, we are not a museum. Uh-huh. We are a tea shop. Yeah. But also the smallest house. Not today. Not today. I'm by myself. But you can make a picture okay. if you want. Thursday or Friday or Saturday. No, enjoy your tea. Yeah, thank you. Bye-bye. 제가 원래 티를 좋아하거든요. 티 한번 샀고 목요일날 오면 볼 수 있다고 하니까 목요일로 잠깐 점프하겠습니다. 자 이제 목요일이 됐고 이제 한번 들어가 볼게요. 그대로 계시네. Hi. Hey, how are you? I am fine. How are you? Good. What can I do for you? I want to go out. Oh, so. That's not possible. I'm sorry. It's not open for visitors. But you told me Thursday I can. Did I tell you that? Yeah. When? And Tuesday. Or other is your sister or? Well, there are. I don't know, but there you have to book. Tuesday, and I bought one. That wasn't me. This is my first day this week that I work. Ah, really? But she could be my sister if you look at her. Because she's very similar. Yeah. Yeah. Well, hold on. Yeah. Thank you. Yeah, don't worry. 아 신기하다. 똑같은 사람인 줄 알았는데 다른 사람이었나 봐요. 와 진짜 이틀 지났다고 똑같은 사람인 줄 알았어. 영상에서 어떨까? If you like it, yeah. can come up. Yeah, thank you. We can only go to the first floor. Yeah. This is the space we use. Ah. There's another floor, but that's our stock room. Uh-huh. So this is where we have stock and all sorts of other things. So, and this afternoon we have visitors coming for a tea workshop, tea tasting. And then we use this is 2 meters. 2 meters. And this is a little bit four and a half. Four and a half, yeah. Just like this? Yeah. Okay. Don't bump your head. Yeah. Okay.
이게 2m라고 하니까 제가 190이거든요. 한번 누워볼게요. Are you okay? Yeah. Okay. I've never had someone lying here. 이 정도 되네요. 발끝에 이렇게 닿고 있고 누우면은 이렇게. There you go. 머리 하나 딱 닿을 정도로. How tall are you? 190. Oh, well, then you see, it's 2 meters. You? Yeah, I'm 180. 180? Yeah. Wow, 10 centimeters. 10 centimeters yeah, left, yeah. Yeah. Thank you. There you go. Yeah. Thank you so much. Well, thank you. I have to go down. Yeah. 와, 근데 계단이 진짜 가파르다. 조심해야 될 것 같아. Bye. Bye bye. Bye. 아, 재밌다. 와, 이런 일이. 아, 시간을 거슬러서 2층 구경 잘했는데 2층이고 뭐고 사장님 바뀐 게 너무 웃긴다. 이제 구경 잘했으니까 다시 현실 세계로 돌아가 보도록 하겠습니다. 네덜란드 사람들이 유전적으로 키가 큰 이유도 있겠지만 여기가 낙농업이 굉장히 발달해서 우유나 치즈 같은 유제품이 굉장히 발달했다고 해요. 그리고 지금 온 곳이 이 암스테르담 올드 치즈 스토어인데 여기 한번 들어가서 구경 좀 해보겠습니다. 뭐 이런 식으로 입구부터 선물용으로 선물 세트가 있어요. 한 36유로 정도? 이렇게 예쁘게 포장이 되어 있는데 시식을 할 수 있게끔 해줬네요. 딱 그 맛이에요. 우리 사각 슬라이스 치즈 있잖아요. 배고플 때마다 심심하면 냉장고에 있는 거 뜯어 먹잖아요. 그런 맛? 아, 포크가 있구나. 포크로 먹으라고. 와, 염소. 염소 치즈인데 아, 이건 못 먹겠다. 그래도 한번 먹어보자. 여러분, 염소 치즈 드셔보신 적 있으세요? 저는 멕시코에서 이 염소 치즈 못 모르고 100방만 한 거 샀다가 다 버렸거든요. 아, 진짜 아직도 아니다. 염소 치즈는 진짜 아닌 것 같아요. 염소 치즈 드실 수 있는 분들 진짜 리스펙. 냄새가 너무 심해요. 이런 식으로 염소 치즈가 따로 있고 마늘 들어간 치즈, 칠리 치즈. 세 개 사면 하나 더 준다고 하네요. 이런 식으로. 와, 치즈 종류가 진짜 다양하죠. 초록 색깔도 있고 빨간 색깔도 있고 뭐 소시지 같은 치즈도 있네요. You want to try any of these? Can I? Yes, of course. No, he wants to try chili. Smoked chili. Yes. Is this one? Yes. And 아, 와. 괜찮은데요? That's right. Yeah. My favorite. How your favorite? The smoked cheese. Yes. Okay. Only this is goat. Ah, this is goat. Oh, and no. This is cow. This is natural. 칠리가 맛있네. And you are so very tall. Yes. How you tall? Too. How tall are you? 193. You also? Ah, 190. 190. Yeah. I will. But you're. 칠리 사장님은 내가 보기엔 190까지 크실 거 치즈 많이 드셔서 한 193까지 크신 것 같아. 이걸로 사겠습니다. Thank you. 아니 가격이 생각보다 괜찮아요. 이런 고급 치즈점 같은 경우에는 한 30유로, 40유로 정도 될 줄 알았는데 전체적으로 한 10에서 15유로 정도? 가격 진짜 나쁘지 않다. 이번에는 트램을 한번 타볼 건데 여기서 타면 된다고 하거든요. 이건가? 와, 근데 문 봐. 문 높이가 뭐 이거는 말할 필요도 없네요. 저 위에 있어요. 머리가 뭐 다이고 자시고 할 게 없습니다. 저 위에 있는, 저 위에. 트램은 확실히 높다. 여기도 이렇게 손잡이가 있는데 꽤 높게 있네요. 제가 팔을 거의 쭉 뻗어야지 닿을 수 있을 정도로 되게 높게 있고 165 이하이신 분들은 잡기 어려우실 것 같아요. 이렇게 또 트램에서 구독자가 한 명 생기는 거 봐요. How tall are you? Can you touch that? Yeah. 아, 이거 봐, 안 맞네. How tall are you? 160cm. 160이신데 아, 거의 갈랑말랑하네요. 와우, thank you. 이렇게 협조를 해주신 덕분에 또 증명을 했네요. 되게 유쾌하시다. 아니 너무 유쾌하셔. 유튜브 알려달라고 일로 와보래요. 트램에서만 구독자 지금 3명 늘었어. Thank you. Yeah, somewhere. 트램 재밌네요. 탈만하네 한번. 아, 진짜 배고프다. 여기는 나델 그릴하우스라는 곳인데 들어가서 한번 먹어보겠습니다. 참고로 숙소에서 조식이 나오더라고요. 암스테르담에서 가장 저렴하지만 비싼 호스텔이다 보니까 조식은 진짜 잘 나오더라. 땡큐. 본 어피티트. 와, 고기 색깔 봐. 진짜 맛있어 보이는데? 아, 오늘 하루 종일 진짜 빨빨거리면서 많이 돌아다녔거든요. 배고픈 줄도 모르고 돌아다니다가 갑자기 확 배고프네.
네덜란드 사람들 많이 만났잖아요. 비만인 사람들이 많이 없는 것 같은 거예요. 아까 그 빈티지 마켓에서 만난 아저씨만 빼고 찾아보니까 OECD 국가 중에 비만율 낮은 걸로 4위이더라고요. 참고로 한국은 2위고 일본이 1위였습니다. 밥 먹는 이런 생활 식습관이 되게 건강해서 그렇다고 합니다. 솔직히 장신의 나라라고 해도 반신반의 했거든요. 커봐야 얼마나 크겠어. 제가 30년 살면서 만난 키 큰 사람보다 오늘 하루 만난 키 큰 사람들이 더 많은 것 같아요. 확실히 유전적인 게 큰 것 같은데 과학적 자료를 찾아보니까 이 네덜란드 역사에 키 큰 사람끼리 결혼을 해서 자손을 많이 낳았다는 게 그 첫 번째 이유고 운동이나 뭐 이런저런 이유가 있는데 아까 제가 말씀드렸던 낙농업이 굉장히 발달해서 유제품이 굉장히 품질이 좋다? 음식적으로는 그런 이유들이 있더라고요. 근데 결국에는 유전적인 요소가 가장 큰 것 같습니다. 또 이렇게 저에게 큰 키를 물려주신 부모님께 감사드리면서 여기까지 재밌게 보셨으면 구독과 좋아요 한 번씩 부탁드리도록 하겠습니다. 이번 영상도 시청해주셔서 감사합니다. 아, 집 갈 때 되니까 또 비가 온다.